హలో ఫ్రెండ్స్, నా పేరు రవిచంద్రన్ రెడ్డి అండి. ఈరోజు నేను మాట్లాడబోయే టాపిక్ డెవలప్మెంట్ సైట్స్. సో బేసిక్గా ఇప్పుడు హైదరాబాద్ అనేది ఎంటైర్ వరల్డ్లో లైమ్ లైట్లో ఉందండి. చాలా వరకు ఇన్వెస్ట్మెంట్స్ హైదరాబాద్కి వస్తున్నాయి. సెకండ్ క్యాపిటల్ అయ్యే ఛాన్సెస్ కూడా ఉన్నాయి దీంట్లో. సో చాలామంది ఇక్కడ ల్యాండ్స్ మీద ఇన్వెస్ట్ చేసి ఉన్నారు. సో వాళ్ళు కన్ఫ్యూజన్లో ఉన్నారు, ఎటువంటి కన్స్ట్రక్షన్స్ చేయాలి, ఎవరికి డెవలప్మెంట్కి ఇవ్వాలి, అంటే అంటే ఎట్లా డెవలప్ చేయాలి అనేది. సో ఈరోజు టాపిక్లో నేను అది మాట్లాడబోతున్నానండి. సో ఫస్ట్ ఆఫ్ ఆల్ మీకు ఆల్రెడీ చెప్పాను, నా పేరు రవిచందన్. సో నేను మల్టిపుల్ బిల్డర్స్తో వర్క్ చేస్తున్నానండి ఎంటైర్ హైదరాబాద్ లొకేషన్స్లో. ఈరోజు అపార్ట్మెంట్స్ గురించి మాట్లాడబోతున్నాను. 300 గజాల నుంచి మనం అపార్ట్మెంట్ ప్రాజెక్ట్స్ చేయొచ్చండి. 300, 600 గజాలు, 1000 గజాలు, 2000 గజాలు, 2 acres, 3 acres, 10 acres. హూ ఇస్ ద రైట్ పర్సన్? ఎవరికి ఇస్తే మీ ప్రాజెక్టు అంటే మీరు సేఫ్ సైడ్గా ఉంటారు, ప్లస్ ఆ ప్రాజెక్ట్కి గుడ్ విల్ ఉంటుందనేది వాళ్ళు చెప్పబోతున్నాను. సో బేసిక్గా ఆన్ టైం కన్స్ట్రక్షన్ కంప్లీట్ చేస్తే అలాంటి బిల్డర్కి ఇస్తే బాగుంటుందండి, ఫస్ట్ థింగ్. రెండోది, మెయిన్గా ఫండ్స్ అనేది ఉండాలండి కన్స్ట్రక్షన్కి. ఈరోజు ఫ్లాట్ సేల్ అవ్వకపోయినా ఆన్ టైంలో కన్స్ట్రక్షన్ ఈ ఆక్యుపెన్సీ ఇచ్చేవాళ్ళు బిల్డర్స్ మనకు కావాలండి. సో అలాంటి బిల్డర్స్ మీరు బేసిక్గా చూసుకోవాల్సి ఉంటుంది. ఇది కాకుండా స్పెసిఫికేషన్స్, మెయిన్గా మనం ఎలా కన్స్ట్రక్ట్ చేయబోతున్నాం, ఏ మెటీరియల్స్ వాడబోతున్నాం, ఎటువంటి శానిటరీ ఐటమ్స్ ఇవ్వబోతున్నాం అనేది కూడా మనం చూసుకోవాలండి. సో క్వాలిటీ బాగుంటే మీ ప్రోడక్ట్కి అప్రిషియేషన్ ఎక్కువ వస్తుంది. అదేవిధంగా పర్టికులర్ లొకేషన్లో మీ ప్రాజెక్ట్ అనేది ఒక బ్రాండ్గా ఉండిపోతుంది, ప్లస్ ద బెస్ట్ ప్రోడక్ట్గా ఉండబోతుందండి. అంటే అగైన్ స్పెసిఫికేషన్స్లో ఏ విధంగా మనం స్పెసిఫికేషన్స్ ఇస్తే అంటే కస్టమర్ అట్రాక్ట్ అవుతారు, ప్లస్ బెనిఫిట్ పొందుతారు అనేది ఇవాళ మీకు చెప్పబోతున్నాను. ఐఎమ్ గోయింగ్ టు ఇంట్రడ్యూస్ మిస్టర్ శ్రీనివాస్ గారు అండి, మై టెక్నికల్ పార్ట్నర్. ఈయన మీకు ప్రతిదీ కూడా చెప్తారు, స్పెసిఫికేషన్స్, కన్స్ట్రక్షన్, క్వాలిటీ, ఎవ్రీథింగ్. సో దాన్ని బట్టి యూ కెన్ ప్లాన్ అకార్డింగ్లీ. సో ప్లీజ్ శ్రీనివాస్ గారు. అందరికీ నమస్కారం అండి. నా పేరు శ్రీనివాస్ అండి. ఐఎమ్ బేసిక్లీ బీటెక్ సివిల్ విత్ ఎంబీఏ కన్స్ట్రక్షన్ మేనేజ్మెంట్ అండి. ఈ కన్స్ట్రక్షన్ ఫీల్డ్లో నాకు మొత్తం 34 ఏళ్ళ అనుభవం అండి. దీనిలో నేను అన్ని రకాల కన్స్ట్రక్షన్స్లో నేను ఇన్వాల్వ్ అయి ఉన్నాను హైదరాబాద్ నగరంలో. గత 34 సంవత్సరాల్లో గేటెడ్ కమ్యూనిటీస్ అనుకోండి, ఇండిపెండెంట్ బిల్డింగ్స్ అనుకోండి, గేటెడ్ కమ్యూనిటీస్ అనుకోండి, మిడ్ సైజ్ బిల్డింగ్స్ అనుకోండి, 5 స్టోరీ బిల్డింగ్స్ దగ్గర నుంచి ఈరోజు హై రైజ్ బిల్డింగ్స్ హైదరాబాద్లో స్టార్ట్ చేసింది ఫస్ట్ మేమేనండి. ఐ వర్క్ విత్ ల్యాంకో హిల్స్ అనుకోండి, దివ్యశ్రీ అనుకోండి, మైండ్ స్పేస్ రహేజా అనుకోండి, ఇట్లా టాప్ మోస్ట్ బిల్డర్స్ అందరితో కూడా హైదరాబాద్లో వర్క్ చేసామండి మేము, ఒక గ్రేట్ సపోర్ట్ తోటి. అలాగే మేము నాలెడ్జ్ కూడా అలాగే ఎక్వైర్ చేసామండి ఇదే హైదరాబాద్ నగరంలో. నాలెడ్జ్ చేస్తూనే మేము ఎక్కడ కూడా మాకు ఇచ్చిన అవకాశాన్ని సద్వినియోగం చేసుకుంటూ మార్కెట్ని ఎప్పటికప్పుడు మార్కెట్లో కూడా అప్డేట్ అవుతూ, మేము కూడా అప్డేట్ అవుతూ, గవర్నమెంట్ రూల్స్ అండ్ రెగ్యులేషన్స్ కూడా మారుతూ వచ్చింది. ఫస్ట్ హుడా అనేవాళ్ళు, ఫస్ట్ గ్రామ పంచాయతీ అనేవాళ్ళు, తర్వాత హుడా వచ్చింది, ఇప్పుడు హెచ్ఎండి అంటున్నారు, అలాగే డిటీసీపీ ఉంది. ఇప్పుడు స్టాండర్డ్గా ఉన్నాయి ఏంటంటే రెండే అండి, అన్నీ వెళ్ళిపోయినాయి. ఇప్పుడు ఒక కస్టమర్ నమ్మకంగా చేసుకోవాలంటే మనకి ఏ ప్రాజెక్ట్ అయినా, ప్లాటింగ్ అయినా, విల్లాస్ అయినా, అపార్ట్మెంట్స్ అయినా ఏది చేసుకోవాలన్నా హెచ్ఎండిఏ ఆర్ డిటీసీపీ అండి. హెచ్ఎండిఏ అంటే హైదరాబాద్ మెట్రోపాలిటన్ డెవలప్మెంట్ అథారిటీ అనే ఒక అథారిటీ అండి హైదరాబాద్లో. వీరికి ఏంటంటే మనం ఎక్కడైతే కడుతున్నాం మోర్ దెన్ 1200 స్క్వేర్ యార్డ్స్ స్థలం ఉంది అంటే మన దగ్గర మనం హెచ్ఎండికి అప్రోచ్ అవ్వాల్సిందే. ఈ కింద వారు ఎవరు కూడా ఇవ్వడానికి పర్మిషన్స్ లేవండి. సో అట్లా ఏంటంటే మన బాడీకి వెళ్తే వాళ్ళకి అక్కడ రూల్స్ అండ్ రెగ్యులేషన్స్, బైలాస్ అన్నీ ఉంటాయండి. ఆ ప్రకారంగా మనం మన ప్లాట్ ఎక్కడైతే ఉందో ఆ ప్లాట్ని తీసుకెళ్ళి వాళ్ళకి వివరిస్తే వాళ్ళు దాన్ని బట్టి చూసి మనకి ఎలిజిబిలిటీస్, మన పర్మిషన్స్ ఎంతవరకు వస్తుంది ఏంటి, వీటన్నిటి మీద వాళ్ళకి పూర్తి అవగాహన మనకి ఇస్తారండి. ఆ ప్రకారం దానికి తగ్గట్టుగా ఫీజులు అవన్నీ ఉంటాయండి. మనకి రెప్యూటెడ్ లైసెన్స్డ్ ఆర్కిటెక్ట్స్ ఉన్నారు, స్ట్రక్చరల్ డిజైనర్స్ ఉన్నారు. ప్రతి ఒక్కరు కూడా మనకి సహకరిస్తారండి. ఎందుకంటే హెచ్ఎండిఏ పరిధిలో మనం కనుక ఒక ప్లాట్ కొన్నా, అందులో ఒక విల్లా కానీ, ఒక బిల్డింగ్ కానీ, ఒక అపార్ట్మెంట్ కానీ ఏ చేసుకున్నా కూడాను వాళ్ళ ఒక స్పెసిఫికేషన్స్ అనేవి మనకు నిర్దేశిస్తారండి. స్పెసిఫికేషన్ అంటే ఏంటంటే మనం కట్టే బిల్డింగ్ అండి, ఏం పెట్టి కడుతున్నాం. ఇప్పుడు ఒక ల్యాండ్ ఉంది మీకు, ఆ ల్యాండ్ని ఎట్లా కట్టాలి, 300 గజాల్లో ల్యాండ్ ఉందా, 600 గజాల్లో ఉందా, 1000 గజాల్లో ఉందా, 2000 గజాల్లో ఉందా, 2 ఎకరాల్లో ఉందా, 20 ఎకరాల్లో ఉందా. సో సైజ్ డజంట్ మ్యాటర్ అండి. ఏ వర్క్ చేస్తానికి కూడా ఆ వర్క్కి ఆ గజాలు తగ్గట్టుగా
వాళ్ళు మనకి ఇన్ఫర్మేషన్ ఇస్తారండి. ఆ ఇన్ఫర్మేషన్ ప్రకారంగా మనము డ్రాయింగ్స్ అన్ని కూడా గీసుకుని డ్రా చేసుకుని పర్మిషన్స్కి వెళ్ళి పర్ స్క్వేర్ మీటర్కి ఇంత రేట్స్ ఉంటాయండి. ఈ ముందు ఈ ల్యాండ్ కరెక్టా కాదంటానికి ఏంటంటే మనకి ధరణి పోర్టల్లోకి వెళ్ళి చెక్ చేసుకుంటే మనకి అక్కడ అన్ని క్లియరెన్స్లు వచ్చేస్తాయండి. వన్స్ అక్కడ క్లియర్ అయింది అంటే మనకి ఉడాలో అక్కడ మనకి సగం 50% పని అక్కడ అయిపోయినట్టే. ఆ తర్వాత పర్మిషన్స్కి వెళ్ళిన తర్వాత మినిమం మనకి 30 to 40 డేస్ టైంలో ఇవన్నీ కూడా మనకి పర్మిషన్స్ రావడం జరుగుతుంది. డిపెండ్స్ ఆన్ ది సైజ్ ఆఫ్ ది ప్లాట్. స్పెసిఫికేషన్ ఏంటంటే ఫౌండేషన్స్ అండి. ఈ ఫౌండేషన్స్ అన్ని ఎట్లాగంటే మనకి వివిధ రకాలుగా ఉంటాయండి. అండర్ లిమిట్ పైల్ ఫౌండేషన్స్ అని, ఐసోలేటెడ్ ఫుట్టింగ్స్ అని, ఇట్లా రకరకాల ఫుట్టింగ్స్ అండ్ ర్యాఫ్ ఫౌండేషన్స్ అని. ఈ డిపెండ్స్ ఆల్ ఆన్ ది సైజ్ ఆఫ్ ద బిల్డింగ్స్ అండి ఇవన్నీ కూడాను. అయితే ఈ సైజ్ ఆఫ్ ది ఫుట్టింగ్స్ అనేది ఏంటంటే డిపెండ్స్ ఆన్ ది సైజ్ ఆఫ్ ది సైజ్ ఆఫ్ ది ప్లాట్ అండి. ఇట్లా ఏంటంటే రకరకాల సైజులను బట్టి రకరకాల ప్లాట్లు రకరకాల డిజైన్స్ తోటి మనం ముందుకు వెళ్తామండి. ఇది స్ట్రక్చరల్గా మన ఫ్రేమ్డ్ స్ట్రక్చర్ అండి. ఆర్సీసీ ఫ్రేమ్డ్ స్ట్రక్చర్ అంటే ఏంటంటే స్టీల్ వాడతాం. డయా స్టార్టింగ్ ఫ్రమ్ 8 mm to 40 mm వరకు మన డయా రాడ్స్ ఉన్నాయండి. అది మన స్ట్రక్చరల్ డిజైనర్స్ ప్లాన్ చేసినప్పుడు మన సైజ్ ఆఫ్ ది బిల్డింగ్ని బట్టండి మనకి వాళ్ళు సరైన ప్లాన్ అది గీసిస్తారండి. వాళ్ళు మనకి ఇచ్చిన దాన్ని బట్టి ఆ పర్మిషన్స్ రావడం బట్టి మన స్టీల్ క్యాలిక్యులేషన్ ఎంత స్టీల్ పడుతుంది ఏంటి, అండ్ నెక్స్ట్ కమ్స్ టు స్టీల్ అయిపోయిన తర్వాత ఫుట్టింగ్స్కి ఎంత వాడాలి అని గ్రేడ్ ఆఫ్ కాంక్రీట్ అనేది మనకి డిజైనర్స్ ఉన్నారు. స్ట్రక్చరల్ డిజైనర్స్ మన సిటీలో మంచి రెప్యూటెడ్ డిజైనర్స్ ఉన్నారు. వాళ్ళు మనకి గ్రేడ్ ఆఫ్ కాంక్రీట్ ఇస్తారండి. రైట్ స్టార్టింగ్ ఫ్రమ్ M20, M30, M25, M30, M40, M50, M60 అట్లా M70, M100 వరకు కూడా మనకు కాంక్రీట్ గ్రేడ్స్ ఉన్నాయండి. ఈ డిపెండ్స్ ఆల్ ఆన్ అవర్ సైజ్ అండ్ షేప్ ఆఫ్ ది బిల్డింగ్స్ అండి. సో ఈ రకంగా ఇది ఒక స్పెసిఫికేషన్ అండి. ఏదండి ఫస్ట్ మనం అనుకున్నది ఫుట్టింగ్స్, నెక్స్ట్ మనం అనుకున్నది స్టీలు, ఇది అయిన తర్వాత స్ట్రక్చర్ ఫ్రేమ్ స్ట్రక్చర్ అంటామండి. కాలమ్స్ బీమ్స్ తోటి మనం ఏం చేస్తామంటే బిల్డింగ్ అనేది రేస్ చేస్తాం. ఒక స్లాబ్ వేసుకుని ఎట్ ద మీటర్ ఆఫ్ 3 meters హైట్ నుంచి 3.5 meters, ఇట్ ఆల్ డిపెండ్స్ ఆన్ బిల్డర్ టు బిల్డర్ అండి. అండ్ అట్ ది సేమ్ టైం మనది ఫ్లయింగ్ జోన్లో ఉందా ఏ జోన్లో ఉందా గవర్నమెంట్ మనకు ముందే పర్మిషన్ ఇచ్చినప్పుడు క్లియరెన్స్ ఇస్తారండి. వాళ్ళు మనం క్లియరెన్స్ తీసుకోవాలి. ఆ ప్రకారం మన హైట్ ఆఫ్ ది బిల్డింగ్ అనేది డిసైడ్ చేస్తారు. జనరల్గా మన 5 story బిల్డింగ్ అంటే మనకి ఇన్ని మీటర్ల హైట్ అని ఉంటుందండి. సో అన్ని మీటర్ల హైట్లోనే మనం బిల్డింగ్ కట్టి కంప్లీట్ చేయాలి. ఈ విధంగా ఏంటంటే ప్రతి ఒక్క సైజ్ ఆఫ్ ది ఏరియాని బట్టి ప్లాట్ని బట్టి మనకి డిజైన్ అనేది ఫ్రీజ్ అవుతుందండి. నెక్స్ట్ స్ట్రక్చర్ అయిపోయింది. నెక్స్ట్ బ్రిక్ వర్క్ ప్లాస్టరింగ్ అండి. బ్రిక్ వర్క్లో కూడా ఇప్పుడు రకరకాలు వచ్చింది. ఇంతకుముందు ఇటుకతో కట్టేవాళ్ళం. ఇప్పుడు మనకి సాలిడ్ బ్లాక్ వచ్చేసింది, ఫ్లై యాష్ బ్రిక్ వచ్చేసింది, ఏరోకాన్ బ్లాక్ వచ్చేసింది, లైట్ వెయిట్ అండి ఇవన్నీ కూడా. సో ఎవరిష్టం వాళ్ళది ఏ స్పెసిఫికేషన్ తీసుకున్నా కూడా దానికి నామ్స్ ఉన్నాయండి. అవుట్ సైడ్ వాల్స్ అని 9 inches వాల్ కడతాం, లోపల ఇంటర్నల్ వాల్స్ అని కూడా 4.5 inch వాల్ కడతాం. వీటికి ప్లాస్టరింగ్ చేస్తాము. అలాగే సీలింగ్ ఉంటుందని ప్రతి బిల్డింగ్ ప్రతి రూమ్కి సీలింగ్స్ ఉంటాయి, సీలింగ్ ప్లాస్టరింగ్ చేస్తాము. ఈ బ్రిక్ వర్క్ కట్టిన తర్వాత మళ్ళీ నెక్స్ట్ స్పెసిఫికేషన్ ఏంటంటే ఎలక్ట్రికల్ అండ్ ప్లంబింగ్ అండి. దీస్ ఆర్ ద 2 important అండి. ఈ ఎలక్ట్రికల్ ప్లంబింగ్ కూడా ఏంటంటే మనకి మోస్ట్ ఇంపార్టెంట్. ఇది ఆర్కిటెక్ట్ డిజైన్ చేసి ఇస్తారండి మనకి. ఎక్కడ ఏ రూమ్లో ఎన్ని లైట్లు రావాలి, ఎక్కడ ఫ్యాన్ రావాలి, ఎక్కడ ఏసీ రావాలి, ఇవన్నీ కూడా ఎలక్ట్రికల్ డిజైన్ చేస్తారండి. ప్రతి ఫ్లాట్కి అయితే ఫ్లాట్, విల్లా అయితే విల్లా, దానికి పారామీటర్స్ ఉన్నాయండి. ఆ దీనిలో డిజైన్ చేస్తారండి. డిజైన్ చేసేసిన తర్వాత మనకి చూపిస్తారు ఇలా వస్తున్నాయి అని చెప్పని. ఆ విధంగా మనం చూసి ఓకే అంటే అదే ఫ్రీజ్ చేస్తారండి. ఈ బ్రిక్ వర్క్ అయిపోయిన తర్వాత మనం అవుట్ సైడ్ కాండ్యూటింగ్ చేస్తే బాగోదు కాబట్టి కన్సీల్డ్ పైపింగ్ అంటాం అనమాట, కాండ్యూటింగ్ అంటాం. సో బ్రిక్ వర్క్లోనే మనం ఎక్కడైతే పైప్స్ వస్తున్నాయి మొత్తం కొట్టుకుంటే ఎక్కడైతే అవసరం ఉందో అక్కడే చిప్పింగ్ చేసుకుని అక్కడే పైప్స్ ఇన్సర్ట్ చేసుకుని ఈ విధంగా ఏంటంటే మనం ఒక సిస్టమేటిక్ ఒక నీట్ వర్క్ చేసుకుని ఏంటంటే అది మళ్ళీ ప్లాస్టింగ్ చేసేసి దాన్ని క్లోజ్ చేసేసి ఎక్కడికెక్కడ మనం ఒక స్పెసిఫికేషన్ అనేది ప్రూవ్ చేస్తామండి. అట్లా అదంతా అయిపోయిన తర్వాత ప్లంబింగ్ కూడా సేమ్ అండి. మనకి 3 bedroom ఫ్లాట్ అంటే 3 toilets వస్తాయి, 2 toilets వస్తాయి, 2 BHK అంటే 2 toilets వస్తాయి. వాటిల్లో కూడా సేమ్ ఈ ఎలక్ట్రికల్ ఎట్లా వచ్చిందో దానికి కూడా అలాగే ఇస్తారండి. సో అది కూడా పైన ఓవర్ హెడ్ ట్యాంక్ నుంచి మనకి పైప్ లైన్స్ ఎలా డిస్ట్రిబ్యూట్ అవుతాయి ఏంటి, ఒక లైన్ అంతా కిచెన్కి వెళ్తుంది, ఇంకొక లైన్ టాయిలెట్స్లోకి డిస్ట్రిబ్యూట్ అవుతుంది. ఇట్లా మనకు వేరియస్ డిజైన్స్ ఉంటాయండి. ఈ ప్రకారంగా డిజైన్ చేసుకున్నాక ఆ ప్రెషర్స్ అన్నీ కూడా మాకు టెక్నికల్ డేటా ఉంటుందండి. ఒక పైప్లో ప్రెషర్ ఎంత మెయింటైన్ అవ్వాలి, ఎందుకంటే ఇప్పుడు మీరు కొత్తగా చూస్తున్నాం ఎవరు సరైన డేటా మెయింటైన్ చేయట్లేదు. వాళ్ళు ఎందుకంటే పాడైపోయింది కన్స్ట్రక్షన్. ఎట్లాగంటే టూ మెనీ ప్లేయర్స్ అయిపోయారు. ఎవరు కూడా దే ఆర్ నాట్ ఫాలోయింగ్ ది సిస్టమ్స్ ప్రాపర్లీ అండి. ఇవాళ మేస్త్రులు వచ్చి కట్టేస్తున్నారు, లేదంటే వర్కర్స్ వచ్చి అపార్ట్మెంట్స్లోను విల్లాస్లోను పనులు చేసేస్తున్నారండి. దెర్ ఇస్ నో క్వాలిటీ అట్ ఆల్. ఎందుకనంటే ల్యాక్ ఆఫ్ టెక్నికల్ నాలెడ్జ్ అండి. మేము మా టైంలో మేము చేస్తున్నప్పుడల్లా ఏంటంటే మాకు కూర్చోపెట్టి మాకు ఒక ఎక్స్ప్లెనేషన్ ఉండేది, ఇవన్నీ జరిగాయి. మేము ఇప్పటికి ఈ రోజు కూడా మేము వీఆర్ మెయింటైనింగ్ ఆల్ దోస్ స్టాండర్డ్స్. ఇంత వయసు వచ్చినా ఇంత ఎక్స్పీరియన్స్ వచ్చినా కూడా మేము చేసే ప్రతి సైట్లో మా పర్సనల్ ఇన్స్పెక్షన్ ఉంటుందండి. పైప్లో ప్రెషర్ మెయింటైన్ చేస్తామండి. ఆ ప్రెషర్ 24 hours to 48 hours ప్రెషర్ మెయింటైన్ చేసి అది విస్టాండ్ అవుతుందా లేదా చెక్ చేసి అప్పుడే మేము ప్లంబర్స్కి పని చేయడానికి అవకాశం ఇస్తామండి.
అలాగే ప్రతిదీ కూడాను ఒక ప్లాన్ తోటి ఒక చెక్ లిస్టులు ఉంటాయండి, మెథడాలజీ చెక్ లిస్టులు అని ఉంటాయి. వీటి ఆధారంగా మీ ప్రాజెక్ట్ అంతా కంప్లీట్ చేసుకుంటే అది చిన్నదైనా పెద్దదైనా సిస్టమ్ అండి. ఆ ప్రకారంగా మేము ముందు తీసుకెళ్తామండి. అట్లాగే అట్ ద సేమ్ టైం కమింగ్ టు ది జాయినరీస్ అండి. ఇప్పుడు నేను మీకు ప్లంబింగ్ చెప్పేసాను, ఎలక్ట్రికల్ చెప్పేశాను. నెక్స్ట్ కంపల్సరీ జాయినరీస్ అంటే మనకి డోర్స్ అండ్ విండోస్ ఇవన్నీ అండి. ఇప్పుడు వుడ్ కొనే పరిస్థితులు లేవండి మార్కెట్లో. మనం ఓన్లీ మెయిన్ డోర్ ఒకదానికి టీక్ వుడ్ ఫ్రేము, టీక్ వుడ్ షట్టర్ పెడుతున్నాం బికాస్ ఆఫ్ ఫర్ సమ్ గుడ్ ఎలివేషన్ అండ్ గుడ్ ఎస్థెటిక్ ఎఫెక్ట్ కోసం అని చెప్పి మనం దానికి వెళ్తున్నామండి. ఇప్పుడు విండోస్ అని వచ్చేప్పటికి ఏంటంటే వుడ్ సబ్స్టిట్యూట్ ఇప్పుడు యూపీవీసీ అని చెప్పి మార్కెట్లో వచ్చేసిందండి. యూపీవీసీ ఫ్రేమ్స్ అవి కూడా ఏంటంటే ఇట్ ఈస్ గివింగ్ ఎ లాట్ ఆఫ్ వాట్ కాల్ సర్వీస్ అండ్ మంచి 20 years వరకు మనకు దానికి వుడ్కి అయితే ఎంత లైఫ్ వస్తుందో యూపీవీసీ కూడా అదే వస్తుందండి. ఇది పూర్వం లేదండి, ఇది ఓన్లీ జర్మన్ టెక్నాలజీ, జర్మనీ నుంచి మనకి ఇంపోర్ట్ చేసుకుని అక్కడి నుంచి ఇండియాలో కూడా చాలామంది ప్లేయర్స్ వచ్చేసారండి. కానీ స్టాండర్డ్స్ మెయింటైన్ చేయట్లేదు. కొన్ని స్టాండర్డ్ ఫార్మ్స్ ఉన్నాయి, ఇప్పటికీ వాళ్ళు అదే స్టాండర్డ్ మెయింటైన్ చేస్తున్నారు. ఆ ప్రకారంగా ఆ క్వాలిటీ తీసుకుని వాడుకుంటే మటు డెఫినెట్గా క్వాలిటీ ఎప్పుడు పాడవదండి. కానీ ఇప్పుడు ఇవాళ ఒక క్వాలిటీ కన్స్ట్రక్షన్ కావాలి అంటే మటుకు క్వాలిటీ ఇంజనీర్ కంపల్సరీగా ఎక్స్పీరియన్స్డ్ పర్సన్ ఇస్ మస్ట్ అండి. ఇవాళ హైదరాబాద్లో లోపం జరుగుతుంది ఎక్కడయ్యా అంటే ఎక్స్పీరియన్స్ పీపుల్ని పక్కన పెట్టేశారండి. ఇవాళ మా బాబాయ్ కొడుకున్నాడు, మా పెదనాన్న కొడుకున్నారు, మా ఫ్రెండ్ ఉన్నాడని దీనిలో పోతున్నారు. కానీ కంపెనీస్ అన్నీ కూడా దానివల్ల ఎంత నష్టపోతున్నారో ప్రజలకు తెలుస్తుందండి. ఎంత కోట్లు పెట్టి కొనుక్కుని వాళ్ళు చాలామంది బాధపడుతున్నారు. నేను పర్సనల్గా చాలా బిల్డింగ్స్ నేను వెళ్ళి ఇన్స్పెక్ట్ చేసి ఎన్నో కరెక్షన్స్ చేసి మళ్ళీ పాపం వాళ్ళ దగ్గర 4-5 లక్షలు ఖర్చు పెడితే కానీ అవన్నీ కూడా సెటరేట్ అవ్వట్లేదు. ఇవాళ హైదరాబాద్ పరిస్థితి అట్లా అయిపోయిందండి. సో మేము చెప్పేది ఏంటంటే ఎవరేం పాటించినా కూడా ఒక సిస్టము, ఒక పద్ధతిలో మన కన్స్ట్రక్షన్ కనుక మెయింటైన్ చేసుకుంటే ఏ ప్రాబ్లం ఉండదండి. మేము మినిమం నేను 30 years గ్యారంటీ ఇస్తానండి. నేను 90sలో మేము కట్టిన బిల్డింగ్స్ ఈ రోజుకి చెక్కు చెదరకుండా ఉన్నాయండి. అలాగే ప్లంబింగ్ కానీ ఎలక్ట్రికల్ ఈ రోజు కూడా వైరింగ్ చేంజ్ చేయలేదండి. ఎవ్రీ 20 years మార్చేసుకోవాలంటే ఈ రోజు కూడా నేను చేసిన బిల్డింగ్స్లో వైరింగ్ చేంజ్ చేయలేదు. దట్ ఇస్ ద క్వాలిటీ ఆఫ్ ద ప్రొడక్ట్ అట్ దట్ టైమ్ అండి. సో ఇవన్నీ ఏంటంటే కన్స్ట్రక్షన్లో ఉన్న అది చిన్న బిల్డింగ్ అయినా హై రైజ్ అయినా ఏదైనా ఒకటేనండి. అలాగే హై రైజ్లో ఒక రెవల్యూషన్ వచ్చిందండి. ఇవాళ కట్టుబడి లేకుండా అంటే బ్రిక్ వర్క్, ప్లాస్టింగ్, స్లాబ్స్ ఇవన్నీ లేకుండా అంటే మై1 టెక్నాలజీ అని చెప్పి అల్యూమినియం షట్టరింగ్తో వచ్చేసిందండి. ఇవాళ దాంతో బహుళ అంతస్తులు మనం 50 floors నుండి 100 floors కూడా కట్టేయచ్చండి. నా అనుభవంలో ఇప్పుడు నేను ఫస్ట్ టైం మేము ల్యాంకో హిల్స్లో పనిచేసామండి. అప్పుడు మేము ఎక్కడ సౌత్ ఇండియాలో వీఆర్ ది ఫస్ట్ టు కంప్లీట్ 36 floors బిల్డింగ్ అండి. అది కూడా నా చేతుల మీదుగా అవ్వటం నాకు చాలా గర్వంగా అనిపించిందండి. అప్పుడు ఈ అల్యూమినియం షట్టరింగ్ టెక్నాలజీ తోటి మనం బహుళ అంతస్తులు కట్టచ్చండి. ఇది కూడా చాలా ఎఫెక్టివ్ వర్క్ అండి. స్లాబ్ అన్ని వాల్స్ అన్ని ఒక్కసారి మనం చేసేయచ్చు. ఒకసారి అది స్లాబ్ ఎవ్రీ 1 week ఒక స్లాబ్ వేసి తీసేయచ్చండి. అలా బహుళ అంతస్తులు మనం ప్లానింగ్ చేసుకుంటే 50 floors 100 floors కూడా కట్టేయచ్చండి. అది అయిన తర్వాత ఇమ్మీడియట్గా పెయింటింగ్ అన్ని కన్సిడర్ అయిపోతాయండి. ఎలక్ట్రికల్, ప్లంబింగ్ అన్నీ కూడా స్లాబ్ ముందే కంప్లీట్ అయిపోతాయండి. ఏ బిల్డింగ్ అన్నా అందుకనే అంత ఫాస్ట్గా హైదరాబాద్ ఇన్నంత కన్స్ట్రక్షన్ ఇంత ఫాస్ట్గా జరుగుతున్న కారణం మెయిన్ అదేనండి. నెక్స్ట్ కమ్స్ టు పెయింటింగ్స్, ఫ్లోరింగ్స్ ఇవన్నీ సమ్మల్టేనియస్గా చేసుకుంటూ వెళ్ళిపోవచ్చు. ఒక 50 story బిల్డింగ్ కట్టాలంటే మ్యాక్సిమం డబ్బులు మన చేతిలో ఉంటే మనీ ఫైనాన్షియల్గా స్ట్రాంగ్గా ఉంటే 1.5 years 2 yearsలో ప్రాజెక్ట్ కంప్లీట్ అయిపోతుందండి. దట్ ఈస్ వాట్ అండ్ కమింగ్ టు ద స్పెసిఫికేషన్స్ ఇన్సైడ్ లైక్ ఇప్పుడు నేను డోర్స్ చెప్పాను. మార్కెట్లో వాళ్ళు చాలా ప్రైస్ వచ్చారు. ఇప్పుడు వెళ్ళి మనం ఏం కొనక్కర్లేదండి, మన సైజెస్ ఇచ్చేస్తే వాళ్ళే వచ్చి సప్లై అండ్ ఫిక్సింగ్ అండి. వాళ్ళ మార్కెట్లో అన్ని రేట్స్లో అవైలబిలిటీ ఉన్నాయి. 5,000 నుంచి 50,000 రూపాయల వరకు మనకు మెటీరియల్ మనకు దొరుకుతుందండి, అందుబాటులో ఉన్నాయి. ఎవరు ఎంత పిండి కొద్ది రొట్టె అన్నట్టు మనం మార్కెట్లోకి వెళ్తే చాలా దేర్ ఆర్ సో మెనీ ప్లేయర్స్ అని తీసుకొని చేయొచ్చు. అలాగే ఇప్పుడు ప్రతి బిల్డర్ కూడా నేను ఈ స్పెసిఫికేషన్స్ ఇస్తున్నాను, ఈ బ్రాండ్స్ ఇస్తున్నాను అంటారు. అందరూ పెద్ద పెద్ద బ్రాండ్స్ పేరు యూజ్ చేస్తారు. కానీ అది ఎంతవరకు కరెక్ట్ అనేది మీరు చెప్పగలరండి? అంటే ఇప్పుడు మార్కెట్లోనండి వాళ్ళు మీకు బ్రోషర్లో రాస్తారండి. వాళ్ళు ఏమని రాస్తారు, ఈక్వలెంట్ మేక్ అంటే దేనికి ఈక్వలెంట్ మేక్? ఇప్పుడు మార్కెట్లో ఉన్నాయండి. ఫర్ ఎగ్జాంపుల్ శానిటరీ వేర్ తీసుకుందామండి. తీసుకుంటే జాగ్వార్ మేక్ ఉంది, హింద్ వేర్ ఉంది, ప్యారీ వేర్ ఉంది, సెర్రా ఉంది, నీజర్ ఉంది, గ్రోహే ఉంది, చాలా ఉన్నాయండి. దేర్ ఆర్ సో మెనీ ప్లేయర్స్ ఇన్ ద మార్కెట్. ఇందులో ఏంటంటే ఇప్పుడు ఒక ₹1 కోటి పెట్టి ఒక ఫ్లాట్ కొంటున్నారు అనుకోండి, కస్టమర్ ఒక 3 BHK ఫ్లాట్ తీసుకుంటున్నారు అనుకోండి, వాళ్ళకి మినిమం స్పెసిఫికేషన్ ఏంటి అట్లా ఉండాలంటే వాళ్ళు మళ్ళీ 10 ఏళ్ల వరకు ఏది కూడా రిపేరబుల్గా ఉండకూడదండి అక్కడ. ఆ విధంగా మనం వీ హ్యావ్ టు సెలెక్ట్ ది శానిటరీ ఫిట్టింగ్స్ లైక్ కంపెనీ జాగ్వార్ ఇస్ అ వెరీ గుడ్ మేక్ అండి. ప్యారీవేర్, హింద్ వేర్ ఇవన్నీ సెకండ్ గ్రేడ్కి వస్తాయండి. అట్లా ఇంటర్నేషనల్ బ్రాండ్స్ తోటి మీట్ అయ్యే స్పెసిఫికేషన్ ఏదైతే ఉంటుందో, ఎందుకంటే దాని లోపల ఉంటే కాంపోనెంట్స్ ఏవైతే ఉంటాయి పోర్స్లతో తయారవుతాయి WCs అవన్నీ కూడాను, అవి కొంచెం మిడ్ రేంజ్కి వెళ్తే అరౌండ్ 20,000లో 15,000 20,000 వెళ్తే యూ గెట్ ఎ వెరీ గుడ్ రేంజ్ అండి. అవి పెట్టుకుంటే చాలా లాంగ్ లాస్టింగ్ ఉంటుంది, మంచి సర్వీస్ కూడా ఇస్తాయండి, తీసుకున్న కస్టమర్ హ్యాపీగా ఉంటారండి. అలాగే టైల్స్లో కూడా స్టార్టింగ్ ఫ్రమ్
₹35 ₹40 నుంచి ఉన్నాయండి. అట్లా అప్ టు ₹80 వరకు మీరు వెళ్ళినా దే గివ్ వెరీ గుడ్ లైఫ్ అండి. అది ప్రాబ్లం ఏమి ఉండదు. సో ఇట్ ఆల్ డిపెండ్స్ ఆన్ ద బిల్డర్ ద పర్సన్ హూ షుడ్ నో దట్ స్పెసిఫికేషన్ అండి. ఏది ఎలా ఇవ్వాలి ఏంటి అని చెప్పి, నాట్ కమర్షియల్గా కాకుండా ప్రతి బిజినెస్కి ప్రాఫిట్ ఉండాలి. అట్ ద సేమ్ టైం కస్టమర్ సాటిస్ఫాక్షన్ కూడా చూసుకునేలాగా ఒక అవగాహన చేసుకుని ముందుకు వెళ్తేనండి చాలా బాగుంటుంది మార్కెట్ అయితే. థ్యాంక్ యూ శ్రీనివాస్ గారు. థ్యాంక్ యూ. సో ఫ్రెండ్స్, ఇప్పుడు ఆల్రెడీ అంటే ఏ విధంగా కన్స్ట్రక్ట్ చేయాలని శ్రీనివాస్ గారు చాలా చక్కగా చెప్పారు. సో ఫ్రెండ్స్, నేను మీకు ఆల్రెడీ చెప్పాను, నా పేరు రవిచందన్ రెడ్డి అండి. సో నేను చాలా వరకు మల్టిపుల్ బిల్డర్స్తో కలిసి వర్క్ చేస్తున్నా అని చెప్పాను. సో ఒక స్టాండర్డ్స్ మెయింటైన్ చేస్తూ, ఒక క్వాలిటీ మెయింటైన్స్ చేస్తూ నేను కన్స్ట్రక్షన్ను మీకు అడ్వైజ్ ఇస్తాను, ప్లస్ వర్క్ కూడా చేస్తానండి. సో ఇదే విధంగా మీరు మీ సైట్ని డెవలప్మెంట్ చేద్దాం అనుకుంటే యూ కెన్ ప్లీజ్ కాంటాక్ట్ మీ. నా పేరు రవిచందన్ రెడ్డి అండి, అండ్ నా ఫోన్ నెంబర్ 9603155473. థ్యాంక్ యూ అండి.